깜빡이를 켜고서 내 인생에 훅 들어온 당신의 입만 흠잡아나 소문날진 모르겠지만 오늘은 영동이랑 달려. 누가 봐도 완벽한 오빠의 인생 돈줄 내러 다니는 백마탄 기사 브레이크 밟을 일도 없던 내 인생 갑자기 사단이 났네. 살며시 내 옆으로 몰래 와놓고 사랑을 던지나 돌아 누나의 곁에 날뛰는 이 마음 어쩌라고. 깜빡이를 켜고세요. 내 인생에 훅 들어온 당신의 맘 흠잡아라 소문날진 모르겠지만 오늘은 오빠랑 달려. 남자의 인생 긴 하루 끝자락을 비틀거리는 술 한잔에 내 청춘을 추스려보는 외로운 고독한 남자. 살며시 내 옆으로 몰래 와놓고 사랑을 던지나 바다와 돌아 누나의 척해 날뛰는 이 마음 어쩌라고. 깜빡이를 켜고세요. 내 인생에 훅 들어온 당신의 맘 흠잡아라 소문날지 모르겠지만 오늘은 오빠랑 달려. 깜빡이를 켜고세요. 클락션을 눌러주세요. 내 인생에 훅 들어온 우리 공주님 왔다가도 가버리는 사랑이지만 오늘은 오빠랑 달려. 오늘은 영동이랑 달려. 네. 감사합니다. 감사합니다. 네, 안녕하세요. 인사드리겠습니다. 가수 박지현입니다. 여러분 안녕하십니까? 네, 오늘 영동 꽃감 축제 이렇게 초대돼서 왔는데 굉장히 반갑습니다. 영동을 또 오랜만에 와요. 영동 전에 영동 포도 축제 할 때도 제가 왔었거든요. 포도 이렇게 옷 입고. 네, 오늘도 제가 꽃감을 하나 가지고 왔는데 오빠 보실래요? 네, 꽃감. 네. 오늘 영동 꽃감이 굉장히 맛있고 유명한 거 여러분 아시죠? 네, 꽃감 많이 사셨어요? 네, 온 김에 꽃감도 하나씩 꼭 사가시고 네, 그러셨으면 좋겠습니다. 그쪽에 계신 분들도 안녕하세요. 근데 굉장히 위험해 보이군요. 조심하셔야 됩니다. 아셨죠? 여러분 조심하세요. 네, 뒤쪽에 계신 분들도 좀 조심해 주세요. 아셨죠? 네, 안전이 최고니까. 네, 제 인생 모토가 안전 제일이거든요. 네, 여러분 항상 안전. 네, 안전하셔야 됩니다. 아셨죠? 좋습니다. 자, 다음 노래는 우리 댄서분들 준비하고 제 노래 녹아버려요 라는 노래 들려드리도록 하겠습니다. 큰 박수 부탁드립니다.
웃어 모른 척하나 듣고도 모른 척하나 반짝거리는 당신만 보여 이렇게 애틋한데 요동치는 내 심장을 어떡하라고 파도 치는 내 마음을 어떡하라고 다른 건 바라지도 않을 테니까 한 번만 웃어주세요. 녹아버려요. 어떻게 이럴 수 있나 반짝거리는 당신만 보여 내 마음 녹아버려요. 요동치는 내 심장을 어떡하라고 파도 치는 내 마음을 어떡하라고 다른 건 바라지도 않을 테니까 한 번만 웃어주세요. 반짝거리는 당신만 보여 내 마음 녹아버려요. 내 마음 녹아버려요. 네, 감사해요. 감사합니다. 네, 우리 엔돌핀 여러분들 오늘 많이 와주셔서 정말 감사드립니다. 따뜻하게 입으셨죠? 따뜻하게 입으세요, 여러분. 감기 걸리시면 절대 안 돼요. 아셨죠? 이렇게 이쁜 흰색 패딩들은 다 어디서 구하셔가지고. 오늘 항상 따뜻하시고 그리고 올해 새해 다짐하신 분들 많이 계시죠? 그거 꼭 이루십시오. 아셨죠? 네, 좋습니다. 저도 새해에는 진짜 콘서트도 잘하고 네. 그리고 또 앨범이 이제 곧 나온단 말이에요. 정말 혼신의 힘을 기울여서 이번에 첫 정규 앨범이기 때문에 진짜 열심히 했습니다. 네, 열심히 했다고밖에 말씀드릴 수 없습니다. 정말 열심히 했으니까 여러분 기대 많이 해주시고 네, 잘 들어주시고 음악을 좀 느껴주십시오. 아셨죠? 좋아요. 강이 다 얼었네요. 네, 이 영동천이 이렇게 이쁘게 얼었네요. 좋습니다. 자, 다음 노래도 우리 댄서분들 준비하고 네, 제가 최근에 그 얄미운 사랑이라는 그 드라마의 OST로 제가 얄미운 사람이라는 노래를 불렀거든요. 네, 그 무대 제가 보여드릴게요. 자, 우리 팬분들 준비할게요.
떠나가느냐 얄미운 사람 슬픈 음악처럼 이 마음 울려놓고 저 멀리 떠나간 사람 미련만 남겨놓고 돌아가느냐 얄미운 사람 미련 때문인가 몸들은 내 가슴 아픔만 주고 간 사람 정 주고 마음 주고 사랑도 줬지만 지금은 남이 되어 떠나가느냐 이별의 아픈 일랑 가져가라 이 얄미운 사랑만 남겨놓고 떠나가느냐 얄미운 사람 슬픈 음악처럼 이 마음 울려놓고 저 멀리 떠나간 사람 정 주고 마음 주고 사랑도 줬지만 지금은 남이 되어 떠나가느냐 이별의 아픈 일랑 가져가다오 이 얄미운 사람 미련만 남겨놓고 돌아가느냐 얄미운 사람 미련 때문인가 몸들은 이내 가슴 아픔만 주고 간 사람 미련 때문인가 몸들은 이내 가슴 아픔만 주고 간 사람 네. 어때요? 네, 이 노래도 굉장히 반갑죠? 네, 이번에 OST로 제가 불렀어가지고 근데 이 노래는 막 꺾어 제껴야 되는데 근데 그게 OST에 묻었을 때 좀 약간 안 어울린다는 게 있어가지고 좀 펴서 부른 감이 있거든요. 키도 막 이렇게 높이고 그래서 상당히 쉽지 않습니다. 자 이제 오늘 여러분 무대 정말 재밌게 잘들 즐기셨죠? 네 오늘 정말 어마어마한 가수분들도 많이 오시고 그리고 또 여러분 꽃감도 맛있게 드셨고 그쵸? 네 이제 마지막 무대입니다. 벌써 시간이 굉장히 빠르죠? 네. 안 돼요. 근데 오늘 저녁에 안 하고 이렇게 좀 해가 있을 때 보니까 여러분 좋은 것 같아요, 그쵸? 네, 그리고 이렇게 지붕도 있고, 네, 지붕도 있고 굉장히 좋잖아요, 그쵸? 네, 아니 제가 그리고 오는 길에 찾아보니까 영동이 특산물이 어마어마하게 많더라고요. 산이 좋아서 그런가? 저는 뭐 이런 거에 대해서 잘 모르긴 하지만. 영동이 특산물이 막 엄청 많아요. 뭐 무슨 마늘도 있고, 뭐 포도도 있고, 와인도 있고, 네, 또 복숭아도 있고, 그쵸? 여러분 영동이 굉장히 공기도 좋고, 네, 그런 것 같아요, 그쵸? 네, 영동 자주 놀러 오세요. 네, 그리고 내년에 또 영동에서 이 영동 곶감 축제를 한다면 기억해 주시고. 또 오실 거죠? 좋습니다. 날씨도 굉장히 춥고, 네. 근데 여러분 항상 네 감사합니다. 아니 거기가 관객석이 아닌데 거기 자꾸 보러 가면 어떡합니까? 자, 여러분 진짜 이제 마지막 곡 여러분한테 좀 희망찬 노래를 좀 전해드릴까 합니다. 네. 저는 항상 여러분한테 메시지를 좀 드리고 싶은 가수가 되고 싶어서 네, 여러분한테 힘이 될 수 있는 노래. 여러분 올해 새해 다짐하셨다 그러셨죠? 어떤 다짐을 하셨어요? 네?
돈 많이 벌기. 네, 돈 많이 벌기. 네, 가족들 행복하고 건강하기. 저 더 좋아하는 거는 뭐 말리지 않겠습니다. 자, 아무튼 여러분 정말 하고 싶으신 거 다 하시고 네, 꼭 이룰 수 있었으면 좋겠습니다. 좋습니다. 마지막 노래 우리는 된다니까 들려드리겠습니다. 큰 박수 부탁드립니다. 여러분 다 할 수 있습니다. 포기하지 마세요. 우리는 된다니까 내가 뭘 했어. 우리는 할 수 있다 내가 뭘 했어. 누가 못한다 했어. 누가 안 된다 했어. 내가 뭘 했어. 우린 된다니까. 우리가 만난 날 멋진 예감이 들었지. 처음 본 순간부터 난 알 수 있었어. 우리가 함께 할 거란 걸. 쉽진 않았었어. 눈물도 흘렸어. 그래도 포기는 안 했어. 우리는 된다니까 내가 뭘 했어. 우리는 할 수 있다 내가 뭘 했어. 내가 뭘 했어. 우린 된다니까. 네 말을 나도 다 알겠어. 우리 최고의 만남. 처음 본 순간부터 난 알 수 있었어. 우리가 함께 할 거란 걸. 쉽진 않았었어. 눈물도 흘렸어. 그래도 포기는 안 했어. 우리는 된다니까 내가 뭘 했어. 우리는 할 수 있다 내가 뭘 했어. 누가 못한다 했어. 누가 안 된다 했어. 내가 뭘 했어. 우린 된다니까. 내가 뭘 했어. 우린 된다니까. 우리는 된다니까. 앵콜 하셨습니까? 감사합니다. 네, 오늘 여러분 날 많이 춥죠? 네. 저도 추위를 굉장히 많이 타가지고
굉장히 추운데 우리 댄서분들 보니까 제가 춥다고 할 수가 없네요. 여러분 보고 댄서분들 보고 그리고 앞에 가수분들도 굉장히 저보다 더 얇게 입으셨더라고요. 그래서 쫄쫄까지 챙겨 입었는데도 좀 춥네요. 여러분은 항상 그 쫄쫄이 잘 챙겨 드세요. 쫄쫄이 잘 챙겨 드세요. 아셨죠? 죄송합니다. 제가 이게 말을 잘 못해가지고 추우니까 말이 더 안 나오네요. 아무튼 이렇게 응원해 주시는 분들도 이렇게 만나고 이 영동에 계신 분들도 만나 뵙고 오늘 정말 기쁩니다. 여러분도 좋았죠? 네, 마지막으로 이제 진짜 더 신나게 그쪽은 신나서 막 흔드시면 안 돼요. 빠질 수도 있어요. 아셨죠? 정말 마지막으로 여러분이 다 아실만한 노래 트로트 메들리로 가보도록 하겠습니다. 즐길 준비 되셨죠? 네, 오늘 눈치 보지 말고 신나게 즐기십시오. 트로트 메들리 출발합니다. 여러분 감사합니다. 감사해요. 사랑의 나이가 있나요? 마음은 하나요? 느낌도 하나요? 그대만이 정말 내 사랑인데 눈물이 나네요. 내 나이가 어때서 사랑하기 딱 좋은 나이인데 어느 날 우연히 거울 속에 비춰진 내 모습을 바라보면서 세월아 비켜라 내 나이가 어때서 사랑하기 딱 좋은 영동 소리 질러! 그대는 내 사랑 이 세상에 그 무엇도 제비 안 되지 원앙이 따로 있나 환상에 피한 원앙이지 꿀맛 같은 그대 사랑에 내 인생을 걸었잖아. 비가 와도 좋아 눈이 와도 좋아 바람 불어도 좋아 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 당신이 좋아. 날 사랑하신다니 정말 그러시다니 구름 타고 빛나는 하늘 훨훨 날아갑니다. 날 사랑하신다니
정말 행복하여서 설레이다 떠는 가슴을 아픈 줄도 모른답니다. 오라버니 어깨에 기대어 볼래요. 커다란 가슴에 얼굴을 묻고 지금 이대로 죽어도 여한없어요. 난 정말 남자라서 행복해요. 오라버니 사랑한다 말해주세요. 정신을 못 차릴 거야. 오라버니 목소리에 울고 웃어요. 내겐 영원한 영동 국가. 자 여러분 마지막 곡이에요. 신나게 노세요. 넌 이 자리 채워주고 싶어. 내 인생을 전부 주고 싶어. 이제 너를 내 곁에 닥치고 언제까지나 사랑할까봐. 우리 더 이상 당하지마. 한눈 팔지마. 여기 불러 지난 날의 아픔을 잊어버려 스쳐 지나가는 바람처럼 이제는 혼자가 아니잖아. 사랑하는 나 있잖아. 너는 그냥 가만히 있어. 다 내가 해줄게. 현실이니까 꿈이니까 사실이니까 아니까 헷갈리고 서있지만 사랑이 뭔지 그동안 몰랐지. 내 품에 눈빛을 들어봐. 넌 이 자리 채워주고 싶어. 내 인생을 전부 주고 싶어. 이제 너를 내 곁에 닥치고 언제까지나 사랑할까봐. 우리 더 이상 방황하지마. 한눈 팔지마. 여기 궁지를 끌어. 지난 날의 아픔을 잊어버려 스쳐 지나가는 바람처럼 이제 너는 혼자가 아니잖아. 사랑하는 나 있잖아. 너는 그냥 가만히 있어. 다 내가 해줄게. 현실이니까 꿈이니까 사실이니까 아니까 헷갈리고 서있지만 사랑이 뭔지 그동안 몰랐지. 내 품에 눈길을 들어라. 내 품에 눈길을 들어봐. 감사합니다. 박지현이었습니다. 감사합니다. 자.